আইজকুরর বারর নাম বুধবার, আরবিতে কয় ইয়াউমুল আরবা, ইয়াউমুল আরবা। নুজহাতুল মাজালিস নামে কিতাব এখান আছে আব্দুর রহমান সফরি রহমতুল্লাহি আলাইহির। অউ কিতাবো এক হাদিস আনছইন তাইন, বুধবারে জুহর আর আসরর মাঝখানো দোয়া করলে বুলে দোয়া কবুল অয়। বুধবারে জুহর আর আসরর মাঝখানো দোয়া করলে বুলে দোয়া কবুল অয়। এক হাদিস আছে, ইয়াউমুল আরবা ইয়াউমুন মানহুসুন। বুধবারর দিন বেবরকতি দিন, ই দিন বরকত নাই। আর এক হাদিস আছে, মা মিন শাইইন বুদিআ ইয়াউমাল আরবা ইল্লা তাম্মা। যে কুনু কাজ বুধবারে শুরু করলে ই কাম পুরা অয়। দুইওটা হাদিসে টক্কর। এর কারণে আমরার বুজুর্গ অকলে বেশিরভাগ সবক মাদ্রাসাইন তো দেইন বুধবারে, বুধবারে সবক দেইন। হেদায়ার মুকদ্দিমাতো লেখা আছে, শুররায়ে কেরামে লেখছইন, সাহেবে হেদায়ায় তান হেদায়া লেখা শুরু করছইন বুধবারে। সাহেবে হেদায়ায় তান হেদায়া লেখা শুরু করছইন বুধবারে, আর হেদায়া পড়াইতাও তাইন শুরু করতা সবক বুধবারে, বুধবারে সবক শুরু করতা। আর অউ হাদিস তাইন রেওয়ায়াত করতা, ই দিনর ফজিলতরে জাহির করবার লাগি, মা মিন শাইইন বুদিআ ইয়াউমাল আরবা ইল্লা তাম্মা। এর কারণে আমরার বুজুর্গ অকলেও খেয়াল করইন, শাওয়ালর চান্দো সবক পয়লা শুরু করতে বুধবারে শুরু করতা। বেশিরভাগ মাদ্রাসা অকলর দেখা যায়, সুযোগ যদি মিলি যায়, তে বুধবারে নয়া সবক দেইন। কারণ কিতা? অউ হাদিসর বায় লক্ষ্য করিয়া, মা মিন শাইইন বুদিআ ইয়াউমাল আরবা ইল্লা তাম্মা। বুধবারে যে কাজ শুরু করা অয়, ই কাজ ইতমামো গিয়া পৌঁছে। আর ইয়াউমুল আরবা ইয়াউমুন মানহুসুন, ই হাদিসর জবাব দিরায় মানহুসুন ফিল জাহিলিয়ত। জাহিলিয়তর যুগো বুধবারর দিনরে জাহিলর ফাল অকলে বড় বাদ পাইতা, ইদিন ই ডাকাইত অকলে কুনু কাম করতা না। ইতা তো আরো ডাকাইত অকল আছলা, ডাকাইত অকল ইতা বেহুদা তারার মনগড়ত কিছু জিনিস অকল আবিষ্কার করিলাইছলা। শাওয়ালর চান্দো তারা বিয়া শাদি করতা না, বিয়া দিতা না, বিয়া করতা না, ফুয়া ফুড়ি লাগি বিয়া দিতা না। জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাগি আল্লাহ তাআলায় দুনিয়াত পাঠাইছলা জাহিলিয়তর রেওয়াজরে মিটাইবার লাগি। জাহিলিয়তর এর কারণে বিদায়ী হজো মিনার মাঠো ফরমাইছইন, আলা ইন্না রুসুমাল জাহিলিয়াতি মাওজুআতুন তাহতা কদমাইয়া। হে মুসলিম জনতা, সবে হুনো, জাহিলিয়তর যত রসুম অকল আছিল, ইতা আইজ থাকি আমার দিও পাওর নিচে ফেলাইল গেল। তে জাহিলিয়তর রেওয়াজ আছিল, শাওয়ালর চান্দো কুনু বিয়া শাদি অইলে বেবরকত অইতো, বেটি গিয়ে জামাই মাইনবো না, রাগারাগি করিবো, মনো কইতো জামাইরে কিল মারি দিবো। অউ শাওয়ালর চান্দো তারা বিয়া শাদিরে খুব খারাপ পাইতা। আমরার দেশো এক জমানাত আছিল, মাঘ মাসো বিয়া দিতা না, ইগু বাঘ অইযিবো, আগন মাসো বিয়া দিতা না, ইগু নাগুইন অইযিবো, ফু মাসো বিয়া দিতা না, ইগু ফু অইযিবো গিয়া। অতা আছিল, ফাল্গুন মাসো বিয়ার ডেরি পড়তো, ফাল্গুন মাসো। এলা হকল মাসো বিয়া অয়। প্রত্যেক মাসো আলহামদুলিল্লাহ, আলিম উলামার মেহনতে ইতা রেওয়াজ আর বাদ আকিদা ইতা মিটি গেছেগি। জাহিলিয়তর যুগো শাওয়ালর চান্দো বিয়া শাদি অইতো না। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাগি আল্লাহ তাআলায় পাঠাইলা, অউ রবিউল আউয়ালর চান্দর আইজ 29 তারিখ। অউ চান্দো নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বেলাদত, ওফাত, বিইসাত, হিজরত, রবিউল আউয়াল, বেলাদতুন নবী, বিইসাতুন নবী, হিজরতুন নবী, ওফাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর ইবাদত জমিনো বিস্তার করা লাগি, শান্তি জমিনো কায়েম করা লাগি আল্লাহ তাআলায় নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাগি দুনিয়াত দিছিলা। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সবচেয়ে মায়ার যে বিবি, কে? মা আয়েশা, মা আয়েশা। আর সবচেয়ে সম্মানী বিবি কে? খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। খাদিজা রাদিয়াল্লাহু তাআলা আনহা, ইয়া আল্লাহ, অত সম্মানী। খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা 25 বছরর বয়সো 40 বছরর বুড়া বেটিরে বিয়া করলা। 25 বছরর বয়সো 40 বছরর বুড়া বেটি, দুই বিয়ায় বিয়াতি হুরুতার মা, শাদি করলা। প্রায় 51 বছরর বয়সে খাদিজা রাদিয়াল্লাহু আনহার ওফাত অইলো। প্রায় 26 বছর নবীজির ঘরো খাদিজা থাকলা। ই 26 বছরর ভিতরে নবীজি আর কুনু শাদি করছইন না। একা খাদিজা আছলা। খাদিজার ঘর তনে কাসিম, তৈয়ব, তাহির, জয়নব, রুকাইয়া, উম্মে কুলসুম, ফাতিমা, অতা আওলাদ রাদিয়াল্লাহু আনহুন্না, অতা জন্ম নিলা খাদিজা রাদিয়াল্লাহু আনহার ঘর তনে। আর অবিবাহিত এক বেটি বিয়া করিলা যাইন হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, অউ মাদ্রাসাত আহাদিসর কিতাবাইন্তর ঢের আছে, আর মুহাদ্দিসিন হযরত প্রচুর আছইন। পড়িয়া ফারিগ অইয়া যাইরা, পড়াইরা, আল্লাহ তাআলা জিন্দা মুর্দা সবরে মাফ করি দেও। হাদিসর কিতাবো সোনারি অক্ষরে লেখা আছে, হযরত আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফরমাইন, "تزوجني رسول الله صلى الله عليه وسلم في شوال وبنى بي في شوال." জাহিল অকলর দস্তুর আছিল, আকিদা আছিল, শাওয়ালর চান্দো বিয়া অইলে বরকত অয় না। মা আয়েশা রাদিয়াল্লাহু আনহা ফরমাইন, আমার লাগি নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শাদি করছইন শাওয়ালো। 3 বছর বাদে নবীজির ঘরো নয়া নতুন গেছি শাওয়ালর চান্দো। فأي نساء رسول الله صلى الله عليه وسلم كانت أحظى عنده، নবীজির গেছে সবচেয়ে বেশি মায়ার কে আছলা আমার থাকি। এদিন বেবরকত অইতো, এ তো আমার আর নবীজি বন্তি অইলো না, মানে খালি লাগালাগি অইলো না, বাপর বাড়ি গিয়া আটকি রইলাম, মানে ঘুষাঘুষি অইলাম, মানে আমরার লাখান মায়া মহব্বতর জিন্দেগি কার আছে? জাহিলিয়তর ই রেওয়াজরে মিটাইলা। জাহিল অকলর দস্তুর আছিল, জাহিলিয়তর যুগো আসুরে হজ উমরা করতা না। কইতা من أفجر الفجور, সবচেয়ে বাদ কাম হজর মাস অকলো শাওয়াল, জিকায়দা, জিলহজ উমরা করা। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ই রেওয়াজরে মিটাইবার লাগি উমরাতুল হুদায়বিয়া জিকায়দাত, উমরাতুল কাজা জিকায়দাত, আবার উমরাতুল জিরানা জিকায়দাত, উমরা মাআল হজ জিকায়দার চান্দো এহরাম করিয়া রওয়ানা দিলা। জিলহজো গিয়া পৌঁছিলা, উমরা আদায় করলা মক্কা মুকাররমাত। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সারা উমরা মদিনী জিন্দেগির করলা জিকায়দার চান্দো। দুনিয়াত দেখাই দিতা, জাহিলিয়তর রেওয়াজ ইগুলা ঠিক নায়, জাহিলিয়তর আকিদা ইগুলা ঠিক নায়। এইভাবে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জাহিলিয়তর যুগর যে বদ আকিদা, বুধবারর দিনো কুনু কাম করলে বরকত অয় না, বেবরকতি অয়, يوم الأربعاء يوم منحوس, এই আকিদারে রদ করবার লাগি ফরমাইলা, "ما من شيء بدأ يوم الأربعاء إلا تم." বুধবারে কুনু কাম শুরু করলে আল্লাহ তাআলায় কামরে ইতমামো পৌঁছাই দেইন। আইজও বুধবার, হাফতার মাঝে বালা দিন। আল্লাহ আপনে আমরারে খয়র আর বরকত নসিব করো।